行政長官質詢時間，質詢以短問短答形式進行。有意發問的議員請按"要求發言"按鈕。每位提問的議員有3分鐘，當中提問不應超過1分半鐘，讓行政長官有時間作答。盧偉國議員。主席、行政長官，中央政府在前日公布了《粵港澳大灣區的發展規劃綱要》，為大灣區的發展訂立了明確的指引和方向，亦為香港的長遠持續發展揭開了新的一頁，受到社會廣泛重視。據了解，有關方面在明日亦會為部分的社會人士安排了一場官方的宣講會。但是由於該文件涉及本港不同行業和專業未來的發展機遇，我想請問行政長官，特區政府有沒有制定具體的宣傳推廣計劃，包括與相關的業界團體合作，向社會各界說明和解釋《規劃綱要》涉及香港的具體內容和重要意義，以凝聚社會的共識和支持呢？行政長官。多謝盧偉國議員的提問。在中央公布了《粵港澳大灣區發展規劃綱要》，正如盧議員得悉，我們明日三地政府，即是粵港澳三地政府會聯合舉辦這個宣講會。但是盧議員提出的好的意見就是，這個粵港澳大灣區和市民息息相關，是需要加深認識。這個工作其實開展了的了。就在過去一段時間，就在政制及內地事務局的有關大灣區的網頁都是有發放一些資料，有些信息。不過當然現在有了個發展規劃的文本，是更加可以深入去做這些解說的工作。正如我們其中一條去論述如果大灣區的短片所說，要做好這個粵港澳大灣區的發展，是需要認識、探索和把握的。所以在未來的日子裏面，就政制及內地事務局會統籌，但是其他的政策局，包括絕大部分的政策局都要參與，就是跟相關的界別和持份者去加深認識這份發展的規劃綱要，探索在那個界別裏面在粵港澳大灣區可以找到的機遇，然後具體去落實。當然在具體落實的過程裏面，仍然有大量的工作是需要特區政府去推動的，包括我們自身要推出一些措施，亦都包括要向同粵澳兩地政府磋商，更加重要是需要得到中央部委的支持。咁但係喺中央部委嗰個層次咧，大家都知道咧，由韓正副總理領導有一個粵港澳大灣區建設嘅領導小組，咁將會喺呢度咧係扮演一個好重要嘅角色。多謝盧議員。劉國勳議員。多謝主席。特首，東鐵咧作為新界東連接去市區一個主要嘅鐵路線咧，長期處於一個逼爆嘅狀態，加上咧嚟緊嘅新界東北嘅發展咧，是會對東鐵造成一個嚴重的壓力。長遠來講，一定要是盡快起好北環線，另外也要起一條新的鐵路由新界東去市區。但是短期也要想方法去解決的。現在由紅磡開出的城際直通車是跟東鐵用同一條共同的路軌的，意味著直通車的服務是會影響到東鐵的服務。根據政府提供的最新的文件，自從廣深港高鐵開通之後，直通車的客量是下降了30%。所以我想特首和運房局和港鐵去溝通，要求是削減下調直通車的班次，最少根據現在的比例下調30%，這樣是騰出更多的空間，是加強東鐵線的服務，希望特首可以幫手做到。特首。多謝主席。劉議員掌握的數字是準確的。
自從廣深港鐵路香港段開通之後，它對於各個口岸的影響比較顯著的其實是就是這個城際的直通車跌了大概是 30%。所以劉議員剛才提出的建議都似乎是很合邏輯，亦都是應該可行。但是考慮到現在在城際直通車去廣州那個站和在高鐵去廣州那個站是有一定的距離，所以你說在短期內即是大幅減少這個城際直通車亦都可能引來有一些市民的不便，但是可不可以相應調整直通車的班次呢？這個是我們一定會跟進的。事實上我在去年12月在北京見到鐵總的朋友呢，都跟他初步提過，他們說是可以展開這個研究，請運房局局長呢是繼續跟進。好，劉國勳議員。事實上呢，其實直通車班次過去都有加過有減過，所以我認為如果特區政府有決心呢，是一定做到，因為現在東鐵的問題都是迫在眉睫，每一天有些新的發展、新的房屋交易是不斷增加人口，所以我想問特首會不會都有個時間表，可以知道即是幾時可以下調到這個直通車班次，去增加本地東鐵的車輛的服務呢？行政長官，我這樣回答，我們在可能的範圍內盡快去做，因為我實在在現在這刻不掌握有沒有其他的技術上的問題，或者這些班次的調整對於其他方面的影響，但既然是可以舒緩到今天用東鐵的市民，我們一定盡快做。姚思榮議員。特首，去年呢旅遊入境人數呢是再創新高，香港酒店平均入住率亦超過九成，但第四季呢香港我們有高鐵和港珠澳大橋兩大基建呢相繼地投入使用，酒店入住率就更加高了。最近亦有財團咧將現有幾棟酒店咧就改劃其他嘅用途，咁令到酒店供應咧更為緊張。早前咧政府將三幅嘅啟德嘅用地咧，原來係用酒店嘅，有改劃其他嘅用途啦，或者變成住宅。咁證明咧政府咧係忽視咗旅遊業嘅發展咧對酒店嘅需要嘅。咁酒店不足咧導致酒店價格嘅高企啦，影響海外遊客嚟香港嘅意欲。同埋香港旅遊業喺區內競爭力，我想問特首咧，面對未來香港酒店短缺嘅問題，有咩解決嘅辦法呢？行政長官，多謝主席。容許我或者擴闊啲姚議員呢個題目咧。事實上，香港土地不足係不爭嘅事實嚇。無論係應付香港市民嘅居住嘅要求，或者應付各行各業對於土地的需求咧，這個短缺是迫在眉睫的所以要在你咁嘅土地供應緊住的情形之下作一個取捨，可能是無可避免。但就住酒店業嚟講咧，就我哋喺應該喺我嘅一份施政報告裏邊就提出，我哋重新推出工廠大廈嘅活化計劃。當年應該係2010年推出工廈活化計劃。整棟改裝咧，應該有一啲都係改造酒店嘅用途，所以希望喺呢一個嘅途徑裏邊咧，能夠可以增加酒店嘅供應，稍為舒緩剛才姚議員講嗰個嘅緊張嘅情況。但係長遠嚟講咧，必須要開闢更加多嘅土地，先能夠滿足到我哋旅遊業啦、酒店業啦、創科嘅行業對於土地嘅需求。主席。首先特首咧就講會即係開放工廈嘅政策啦。咁喺呢方面咧，唔知有冇同有關嘅部門傾一傾，點樣推動，同埋有咩具體嘅一啲時間表嘅咧？行政長官，這個重推嘅工廈活化計劃應該係展開咗噶啦。發展局局長可以證實係展開咗。咁嗰個程序同上一次已經係實施咗六年嘅計劃，基本上應該冇乜大嘅分別啦。咁所以我相信業界都大致應該識得做。不過當然咧，每一個擁有工廈嘅業主都會計數，
即係佢計數就係佢如果係整棟改裝，應該改造酒店啊，亦或改造其他嘅用途嚇。郭家麒議員，主席、特首，20年前，董建華1999年就喺1月30日嘅瑞士達沃，就要香港打造成亞洲首要國際城市。曾蔭權在2007年就要將香港同紐約同埋倫敦一起做紐倫港。2019年2月，李閣下就好開心，因為香港就被規劃成為大灣區嘅成員，同埋廣州、深圳、珠海、佛山、惠州、東莞、中山、江門、肇慶共同進退。難得你仲要繼續拍馬屁，不斷話呢個係一個機遇，未夠衰。由97到而家120萬嘅新來港人士，其實對於房屋、醫療都已經好大嘅壓力，都未夠衰。喺你呢個大灣區計劃下邊，已經喺水深火熱嘅醫療制度，面對邊境嘅包括北區、屯門、天水圍醫院嘅醫護人員咧，喺水深火熱，每日係諗緊點樣去揾床去照顧病人嘅時候，呢、這個大灣區計劃係點呢？鼓勵香港嘅醫生喺唔夠醫生嘅情況下去大陸執業，仲要咧係繼續係令到多啲嘅服務，包括係非急重病人跨境陸路轉送直接入去公立醫院。我聽講你咧就話去諮詢同埋代表香港人，我想問你，你問過幾多個喺北區醫院、屯門醫院入邊做緊嘢嘅前線醫護人員？你問過幾多個香港病人？已經是排足8小時上急症室，3年才看到醫生，你問過多少個？行政長官，主席，事實上在粵港澳大灣區建設裏面，香港的優勢呢，正正就是好像剛才郭議員說，我們那個國際城市的地位，我們那個國際的聯繫，我們在國際上的聲譽，咁所以我覺得呢、這個真係可以令到香港繼續成為一個國際城市嘅一個好好嘅機遇嚇。我就住部分嘅好少部分嘅人對於香港參與粵港澳大灣30秒，我問你特首，你問過幾多個北區醫院、屯門醫院工作嘅前線人員同埋病人？你直接答我。行政長官，我要直接咁去澄清咧，郭議員所提到喺發展規劃裏面嘅所謂非急重症嘅人咧，係講緊香港人。今日已經有呢個安排咧，就係香港人喺內地有非急重病要翻嚟香港求醫。我希望你唔會排斥佢哋翻嚟香港求醫啦。就係由救護車送到去邊境，然後再喺呢度有救護車，再去送去醫院，這個只是方便港人回來香港求醫的一個安排。莫乃光議員，你的時間已經到了，請你坐下。莫乃光議員，主席，大灣區的規劃文件呢，就說要打造整個區域，就說做一些國際的創科中心，但是呢，如果只是看回創科的範圍裡面呢，都是見到重於這個研發，或者叫啲香港嘅年輕人去內地創業，但係咧喺市場拓展嗰度咧，金融都有，但係咧我哋嗰個行業咧反而係非常之弱嘅。國際化其實都睇唔到有邊啲地方話真係喺個規劃入邊做到國際化，人才嗰個培訓吸引更加係欠奉啦。好啦，主席，我嘅問題就係、是、以前我哋香港就冇人喺上邊會規劃我哋做啲咩嘅，咁但係而家有啦，咁將來係咪話有咗呢個規劃文件入邊嘅政府就會係做優先，冇嘅就唔使諗啦，政府係會唔理㗎啦，定係點樣樣咧？政府，我哋將來香港嘅政府嗰個主導權是否係已經失去咧？行政長官，第一咧，我必須要再重申咧，這個如果大灣區發展嘅規劃綱要係一個指導性、方向性、框架性嘅文件嚇。如果大家對於如果大灣區喺建設嘅過程有任何嘅建議意見咧，歡迎大家提出，我哋一定會喺我頭先講啦，不斷的探索和把握機會具體落實那裡作出一個適當的回應。但是既然莫議員提到又特別關心這個國際創新科技中心，我特別就要說這個是對著
香港，希望利用香港由香港主導打造這個國際的科技創新中心。它的重要性是擺在這本發展綱要的第四章，亦即是講完一些原則性、佈局性，就由它去領導這個規劃綱要。咁點解我係咁樣講呢？因為過去一年半啊，由中央支持我哋喺香港做國際科技創新中心推出嘅措施咧，已經非常之多啊。咁所以我哋自己透過兩本施政報告就要創科做嘅我叫做自強嘅措施啦，亦都係非常之多。咁所以結合咗呢兩個，再有埋大灣區呢個腹地就可以令到我哋不但只做科研嘅工作。亦都可以做你頭先提到嘅咧，就係商業化、先進製造業嘅工作，亦都配合到我哋係國際金融中心咧，亦都可以為有潛力市場化嘅創科或者研發嘅成果咧，去做融資嘅工作。咁所以曾經有一個外國嘅機構嚟完即係睇我哋嘅創科發展同埋去過深圳之後咧，佢寫咗一篇文章啊，呢個都係公開嘅文章。佢話創科同埋大灣區咧，就係等於直谷同埋華爾街加埋一齊嗰個嘅效應。咁所以我哋都係循住呢個方向咧嚟到去落實規劃綱要裏邊有關於科技創新嘅發展。胡志偉議員，主席，特首林鄭月娥，你喺大灣區的發展計劃規劃綱要裏面的心態，究竟是用競爭的態度還是配合的態度呢？是決定了香港的未來的角色和定位的。不過我就見到你呢，就叫香港人呢，就要放下同周邊城市的競爭的心態，客觀上這一種就是放棄了爭奪香港作為在這個灣區經濟裏面的領先地位，令到香港的經濟日漸矮化、同化和內地化的一個過程。在香港最重要的法治上面，你就引入了逃犯移交条例，打开了区隔中港两地司法制度的后门。吴三桂就说为了陈圆圆啫，那你又为什么要做一国两制的吴三桂呢？不单只是开了后门破坏两制，还要是将香港人绑上战车，第时北京不顺眼哪个香港人就绑哪个上去坐监，打紧贸易战的时候就要香港交人，好像內地咁，最近就拘留咗喺內地營商嘅加拿大商人。我想問一下特首你，將來中央叫你交人嘅時間，你敢唔敢唔交？行政長官，第一咧就回應胡議員講嗰個心態嘅問題。呢個都唔係我個人嘅心態，而係香港特別行政區要參與積極參與粵港澳大灣區發展咧，個心態既不係一個惡性競爭嚇。競爭都有兩種嘅嚇，亦都唔係一個話我哋純粹單方面去配合內地嘅發展，而係一個優勢互補、互利共贏嘅心態。呢個係其他嘅灣區要取得嘅成就咧，都需要有呢一種心態。如果其他嘅城市都用緊一個競爭嘅心態，同你爭奪緊人才，同你爭奪緊喺成個建設裏邊嘅利益。但係香港作為一個胡志偉議員，行政長官。在香港有優勢的地方咧，我哋係一定會係全力去爭取。但呢個唔單止喺大灣區裏邊嘅其他城市爭取，係全球去爭取。因為而家係講緊經濟嘅全球化，咁所以我哋不斷啊，譬如喺人才啊、創科裏邊都係全球去爭取。特首未答完你嘅問題，你俾特首答，因為你問咗係兩個問題。特首，請你繼續。第二個問題就係特首，你會唔會隨意交人呢個嘅問題？即係我希望咧，就胡議員同埋各位對呢個疑犯條例嘅有疑慮嘅議員咧，都認真睇睇我哋講緊啲咩嘢嚇。行政長官喺呢個個案形式處理移交嘅工作裏邊嘅角色咧，只係去啟動嗰個程序。個程序係需要有一個部門嘅高層，係執行，所以我根本就係話要你向捍衞香港人嘅利益，你冇做到呢一點嘅時間，其實就係將香港人生得最一頭命狀。發言，梁耀忠議員，主席，今屆政府同埋特首咧都多次話表示重視醫療嘅系統嘅。他說如果有需要的話就毫不猶豫地提供這個資源，
但很可惜呢，近日我們看到醫療的系統裏面出現了很多問題，醫護人員的工作壓力是爆了煲，而且對病人提供的支援也是十分不足的。而最近有一個患了罕見的癌症的女童，她就最後很幸運，獲得有心人資助，能夠去到台灣接受一個副作用較少，而是本港未有採用的一個質子治療。而這個治療的方式呢，在 病學研究裏面來說，對很多癌症呢都能夠可以有很好的效果的。所以目前全球呢已經有70個的地方設立一個的質子治療中心，提供這個醫療服務。但是很可惜，我們醫管局多次說不符合經濟效益呢，是拒絕設立一個的質子治療中心的。但不過呢，另一方面，我們香港有一家的私家醫院呢，現在正在興建緊，而且就快落成添了。是不是政府在鼓吹緊有錢然後才有病可以一個醫治呢這個現象？而對於中下階層的病人來說，就由得他們自生自滅呢？所以我想問一問特首，成本效益是不是公立醫院系統的宗旨，是可以去罔顧病人的福祉呢？而同時，未來公立醫院會不會引入其他國家或地區已經廣泛使用的醫療的設施和技術，例如好像剛才我所說的質子的治療中心等等，去加強香港的醫療的服務，以及是減輕醫護人員的工作的負擔呢？行政長官，香港特區政府在公營醫療服務的宗旨呢，是讓到香港的市民是不會因為他們的經濟的狀況呢都攞到適切的治療。但在今日的醫療科技日新月異的情況之下呢，這個適切的治療恐怕亦都是很難說所有新的發明、新的儀器呢都能夠馬上引入到香港的公營醫療系統。他說他是需要一個過程的，但是我們對於香港的醫療系統的投入，對於醫管局的財政的支持，這個是不爭的事實。今日的醫管局呢，我們在今個年度應該是超過600億港元，是大幅提升了。我已經先後兩年呢，因為冬季流感的壓力，令到是前線那個工作是更加負擔重，亦都是先後撥備了2.5億元來到解決這些目前眼前見到的問題。但是真的要有一個可持續的公營醫療系統呢，是一個非常之複雜的課題。我記得陳凱欣議員都提過，如果我們在醫療系統裏面沒有一個全盤的審視，盡量去加強基層醫療的保障呢，事實上再長期地依賴一個醫院為主導的醫療機構呢，都不是一個健康的發展。何啟明議員。多謝主席。主席，特首，之前呢，我們早幾日發表的粵港澳大灣區的綱要呢，很多政策上的措施呢是香港要把握的，但是很多的民生的措施呢，其實呢是很多市民呢是仍然會覺得有困擾，簡單如開戶口。我不知道特首自己有沒有支付寶或者一些其他的電子支付的戶口，在我身後的麥美娟呢就沒有了，她次次一翻身去內地呢就要問我借錢，因為呢沒有了錢，沒有了電子的錢呢，在國內簡直是寸步難移。你不要說是搭的士搭不到，吃飯落不到單，全部都是沒有這個戶口，沒有這個電子戶口，根本就是做不到的。那就這些是最基本的問題啦。那就好彩麥美娟每一次都還回錢給我，那就會好一點。那就但是再比較複雜一點，例如我在國內去買樓遇到騙案，又或者匯款的問題，其實都是市民遇到的很基本的一些問題。我想問特首，會不會是選定某幾項市民是可以感受到直接有改變的政策，是要求我們各個局去盡快去協調去處理，令到我們一些的最基本的改變，令到市民是感受到是打破香港和國內之間的一些的隔閡的問題。謝謝主席。行政長官。簡單回應何議員的提問是會的。事實上這本粵港澳大灣區發展的規劃綱要內容是非常之豐富，範圍也很廣泛，所以每一個局是需要梳理出一些緩急先後要處理的議題，然後就跟粵澳政府商量，或者更加重要是跟中央政府去商討。因為很多針對涉及金融的事務或者項目呢，都恐怕不是在省的層次可以
做得到的，所以是需要在中央來去處理。我們其實心中都知道有一些比較緊張的議題，除了你說那個說開戶口在內地方便支付的議題，也有一個稅務的問題，所以這些已經是展開了的工作。最終的目的真的好像我跟廣東省省長在2017年我們已經公開說，希望在大灣區裏面可以是做到人流、物流、資金流、信息流都是暢順，而從而方便到兩地或者三地的居民的往來。那這個工作呢一定會積極地跟進。主席，特首，我想問一問，究竟有冇邊幾項係可以喺可能喺年內可以見到一個成效，令到市民即係見到我哋政府係有嗰個魄力、有個能力咧，係盡快令到我哋中港之間一啲生活習慣上可以融合一啲係有啲改變出現到咧？唔該，主席。長官，其實喺未有規劃綱要之前咧，已經有啲係出咗台㗎啦，譬如話港澳居民可以在滿足某些條件之下申請這個居住證，有了居住證呢就可以享有一些在他們住地那方面的方便。照我所知已經有10万個在內地居住的港人申請了這個居住證，所以請大家一方面提意見，一方面留意我們有些新的具體的措施的出台。邵家輝議員。是，麻煩主席特首。就有些朋友說呢，就今屆政府呢是在民水那方面的話呢，即是企業人多方面的話就著眼點是多一點的。即是例如好像現在政府想禁電子煙，因為得 10% 的人其實是食煙的啫，咁人多嗰邊咧，即係就企喺人多 90% 嗰邊啦，係咪？好像商界經常講話輸入外勞嘅，即係為咗政府為咗保障咧員工嘅人工越嚟越多嘅話咧，就長期喺外勞嗰方面嘅話咧，即係都係冇著物。就算係講土地啦，每一個朋友其實都知道香港房屋土地其實唔夠嘅，即係政府其實有講話去填海嘅，但係最新據了解呢個即係土地小組咧就講話喂，希望可以收回咧，即係嗰32公頃嘅高爾夫球場，其實咧就愛嚟起一啲房屋咁樣。但係大家知道嗰32公頃其實報告講出嚟可能只係起到4000個單位，就算真係要做嘅話咧，可能都係要好長嘅時間嘅。做得諮詢嚟嘅話，可能填海都已經做到啦。點解其實我想問特首，其實高爾夫球場會唔會係另外一個即係又係民水嘅方式，對住一啲富人嗰方面嘅話咧，去著力咧？係特首行政長官。既然邵議員提到有關土地供應嘅問題咧，我都可以喺度話俾大家聽咧。就今日下午應該大約4:30咧，發展局局長就會召開記者招待會，公布特區政府對於早前提交咗俾我哋嘅土地供應專責小組嘅報告咧，作一個全面嘅回應嚇。咁所以請大家俾啲耐性嚇，仲有幾個小時咧，我哋就會公布我哋嘅回應應該係點樣樣嘅。不過，即係小議員提到有近日有一啲嘅政策嘅舉措，係咪屬於民粹咧？嗱，我理解民粹就係即係總之盲目啊，總之邊個人多就邊個話事。咁我就睇唔到我哋喺邊一項施政咧，純粹係咁樣即係嘅態度嚇。往往我哋都要睇證據嚇，有冇足夠嘅證據啊？好多時亦都要做一定嘅評估啦。啊，最終都係以維護最大嘅公眾利益嚇。大家時常睇政府嘅文件都會睇到呢一句嘅，就係話咧，我哋已經尋找到一個最佳嘅平衡 ，strike the right balance。呢個就係施政嗰個難度。好多時喺社會上有唔同嘅利益嘅集團啦，有唔同嘅意識嘅形態，有唔同嘅睇法。咁所以作為政府咧，我哋就係要喺咁困難嘅情況之下咧，取得一個符合公眾最大利益嗰個嘅平衡。咁喺呢個過程裏邊咧，結果裏邊咧，一定係會得罪人，一定係會令到一啲人唔開心。咁但係唔可以隨意咁話我哋係嘅工作咧係純粹係民粹嚇。有一啲可能好多人覺得唔啱嘅，但係我哋經過咗評估之後，認為要做嘅嘢咧，都要為香港作出呢個嘅籌謀嚇。謝偉俊議員。多謝主席。主席，由於時間上我以為已經冇咗嗰個機會。主席，睇翻我哋最新嘅報告咧，我哋近年嘅公屋嘅申請嘅趨勢咧，香港居民方面咧，倒轉係跌緊嘅。
但係新移民咧，似乎個升勢咧係比較係明顯嘅，由五年前嘅大約係16% 咧，到而家近兩成。而睇翻有關嘅申報嘅審查咧，大家都知道咧，喺申請階段咧，只有簡單嘅聲明就可以；要去到真係配樓嘅階段咧，先至話要求有關人士咧係符合翻新移民，譬如話需要7年嘅時間咧，然後大部分所有嘅成員都喺香港居留咧。即係咁嘅情況之下咧，留意到咧，我哋想審查有關人士是否申報屬實咧，有一定嘅困難度。特別我睇翻有報道咧，包括我哋房屋小組委員會主席嘅黃遠輝先生都講咧，要靠內地嚟幫我哋走做呢個審查嘅一個調查咧，非常之困難，大量資源不得已而係咧可能做唔到。咁變相咧令到有關申請人咧，佢哋會喺內地嘅資產係未獲得全面嘅審查。咁呢方面我想了解下特首，你會唔會有啲乜嘢嘅政策措施咧？好似我哋早排我哋嘅帳委會咧都做過咧，就喺申請階段都將個水分咧係揸乾少少，等大家唔會有一個錯誤嘅感覺，以為申請人士真係咁多，而呢個資源上嘅錯配咧。主席，行政長官。多謝謝議員提呢個問題，正正係我曾經嘗試去處理嘅問題，因為今日話有26萬多個申請嚇，究竟有幾多係會？如果今日可以配樓，有幾多可以符合到申請呢？但恐怕由於個量好大，而且佢哋嗰個情況係會不斷咁轉變，即係我得到嘅資料咧，就係房署對於喺呢個階段，即係佢一入嚟申請個階段咧，就評核佢是否有資格，就有困難，因為佢可能好後先配到樓，咁點樣去處理呢個問題呢？係有困難嘅嚇。咁但係我希望。大家集思廣益啦！如果各位議員諗到有一啲好啲嘅方法，我都好願意去考慮嘅。因為往往每一次講到公屋嘅問題咧，都係呢個輪候嘅人數啦，同埋輪候嘅時間啦。咁但係我哋都要考慮到，對於一啲基層嘅人士，能夠可以擺咗個申請入嚟，可能對佢嚟講都係一個嘅希望。希望有一日咧，佢會排到呢個公屋。亦都有一定嘅數量，到真係配俾佢嘅時候咧，可以係滿足唔到嗰個條件嘅。行政長官答覆議員質詢到此為止。行政長官現在離開會議廳，請各位議員站立。請各位議員保持肅靜。行政長官質詢時間結束，現在舉行立法會例行會議。發言石乃謙議員就政府帳目委員會第71號報告書向本會發言。石乃謙議員 ，Thank you, Mr. President. On behalf of the Public Accounts Committee.今日我十分榮幸代表政府帳目委員會下稱帳委會提交帳委會第71號報告書。在審計署署長第71號報告書所涵蓋的10個章節入面，帳委會決定聚焦在兩個有關食物安全中心下稱食安中心的工作的章節。帳委會已經就第一章是有關食安中心的食物安全管理工作，以及第二章有關食安中心的食物進口管制召開聆訊，以詳細研究這兩個章節。今天提交的帳委會報告書只是涵蓋帳委會就第一章提出的結論和建議，鑑於另一章節所提出的事項眾多，帳委會決定然後就著這個課題提交全面的報告。我現在匯報帳委會有關食安中心的食物安全管理工作這個章節的結論和建議。帳委會強調，為了市民的健康和安全，在香港出售的食物是必須安全和適宜食用。維護香港的食物安全這項重要的把關工作，是由食物環境衛生署轄下的食安中心負責。
圣安中心会进行全港性嘅食物消费量调查，目的咧系收集市民进食嘅食物种类同埋份量嘅数据。有关2004年3月进行嘅首次调查，账委会对于呢一个调查延误咗42个月先至完成啦，系表示极度遗憾，并且认为不可接受。就調查的進度而言，回應率亦都未如理想，而且完成訪問工作和分析數據亦都需時甚久。而除了可以不支付款項甚至是終止整份合約之外，合約內是並沒有條文處理承辦商未如理想的表現，食安中心在合約管理上未有充分保障政府的權益。 For food for safety contract management。有關2017年5月展開的第二次全港性食物消費量調查，帳委會對於食安中心未能由首次調查中汲取教訓是表示極度遺憾，並且認為不可接受。而有關問題